អមនុស្សធម៌ហើយព្រះអង្គគ្រូចាំទៅធ្វើអាណានិគមនៅកន្លែងមួយតែខូខើរស់មិនបានយូរទេបំផ្លាញប្រសាសនាបំផ្លិចបំផ្លាញសាសនានៃវិជាសាស្ត្រមួយរស់មិនបានយូរទេព្រះអង្គមើលឃើញពលពតទេមាននៅបានប៉ុន្មានឆ្នាំរបស់ផ្លែខំតែជាង3ឆ្នាំទេនុងកំតិចវត្តអារាមវាប្រញាប់ដូចថាប្រញាប់ឲ្យលាយខ្លួនហ្នឹងហើយប៉ុនយួននៅមានការប្រយ័ត្នប្រយែងបំផ្លាញវត្តអារាមធិរវិទ្យខ្មែរទុកឲ្យលាយហិនហោចបៃខ្លងឆ្វៀខេតព្រះត្រពាំងមិនធ្វើសងគេបេតកភ័ណ្ឌហ្នឹងនោះជាញើសឈាមបោះដូនតាខ្មែរក្រោមសមាគមនៅឯវត្តក្លៀងមិនព្រមថែទាំឲ្យគេមិនព្រមកសាងឲ្យទំនើបទៅបែបប្រជាបត្តិរបស់ខ្មែរខ្លងឆ្វៀនៅប្រតិពាំងមិនព្រមកសាងឲ្យគេត្រឡប់មកវិញញើសឈាមដូនតាខ្មែរក្រមហើយវិញ្ញាណខណ្ឌអស់ទាំងនឹងអត់ទៅណាទេអង្គគ្រូខ្មោចក៏ក្តៅក្ហាយមនុស្សក៏ក្តៅក្ហាយនៅមិនបានទេភូមិរ៉ែងនៅស្ថានីយ៍វត្តត្រមសេកប៉ុណ្ណឹងក៏ក្រៅប៉ុណ្ណឹងតើបើគុណចាស់លើកឡើងថាតើបើយើងធ្វើទាំងអស់គ្នាមានន័យយ៉ាងម៉េចទៅតែខ្ញុំកណាទូលតាំងពីដើមមកការតស៊ូរបស់ជនប្រជាប្រដ្ឋជនជាតិដើមនៅសហរដ្ឋអាមេរិកកាណាដាអូស្ត្រាលីញូហ្សេឡង់មិនមែនគ្មានការបាត់បង់ខូចខាតហើយមិនជួបឧបសគ្គទេជួបហើយប្រជាប្រដ្ឋអូស្ត្រាលីនឹងដោយផ្ទាល់ក៏ជួយធ្វើមេធាវីឲ្យក្រុមជនជាតិដើមអាមេរិកនេះដែរនៅកាណាដាក៏ដូចគ្នាអ្នកច្បាប់អ្នកដែលគេឈ្មោះត្រង់នោះគេមិនខ្លាចរដ្ឋាភិបាលប្រទេសនោះគេចេញមុខការពារអញ្ចឹងណាដូចព្រះអង្គគ្រូឃើញលោកក៏អតីតរដ្ឋមន្ត្រីក្រសួងយុតិធម៌របស់ប្រទេសកាណាដាមួយទំទទួលបានរង្វាន់ Lenters នោះណាខ្ញុំគណៈទៅចូលរួមមួយគាត់នោះនៅវិមាន Capital ហ្នឹងសហរដ្ឋអាមេរិកហ្នឹងគឺថាយើងមើលឃើញអញ្ចឹងហ្មងពួកគាត់ជួយការពារសិទ្ធិសេរីភាពទៅការតវ៉ារបស់ប្រទេសផ្សេងផ្សេងទៀតនោះទីយូក្រែនទីអីដែលគេរំលោភសិទ្ធិមនុស្សហ្នឹងអញ្ចឹងប្រជាពលរដ្ឋខ្មែរក្រោមអ្នកបរទេសគេចាំតែជួយទេគ្រាន់តែគ្នាយើងមិនគប់ណែគុណតម្លៃឲ្យគេជួយគ្រប់ point យើងមិនគប់ point ណាដូចថាឥឡូវគាត់ទួនាទីគាត់ធំគាត់មានទៅជួយក្រុមមួយដែលកើតទុកសោក72អ្នកក្នុងចំណោម7 8លានអ្នកហ្នឹងទេអញ្ចឹងណាឬមួយក្រោម100អ្នកឬមួយក្រោម1000អ្នកអីគេមិនទៅជួយទេតលតែក្រុមហ្នឹងងើបរាប់លានគ្រូសាក់ងើបតែ1លានបានហើយតើលើសពី7លានអ្នករបស់ខ្មែរក្រោមហ្នឹងងើបតែ1លានបានហើយគឺព្រឹត្តិការណ៍កើតឡើងប្រែប្រួលរឿងដែលមិននឹកស្មានដល់មកប្រែប្រួលកណាទូលគ្រូមួយម៉ាត់ចេះបងកូនណាបងគ្រូកូនណាលោកយាមកូនណាព្រះបរមរតនកោដបងនិរទេសប្រកាយចេញតតស៊ូឆ្នាំ1952ទៅតែម្អងឯងជាមួយនិមឺនរបស់ព្រះអង្គពីវិទ្យាប៉ុន្តែនៅក្នុងខេត្តសៀមរាបហើយខេត្តកំពង់ធំសម្ដេចប៉ែនណុតសម្ដេចចក្រីញឹកជូឡុងលោកអតីតមេតបលោកណុនណុលហ្នឹងក៏នៅជាមួយកូនណាហ្នឹងធ្វើជាមេតបរបស់លោកធ្វើស្អីពួកយុវជនយុវតីធ្វើកំភ្លើងឈើលើកចឹងអត់មានអីទេកំភ្លើងឈើប៉ុន្តែសម្ដែងពីការកើតទុក្ខមិនសុខចិត្តការទៀមទានៅសិទ្ធិសេរីភាពរបស់ប្រជាពលរដ្ឋហើយប្រជាពលរដ្ឋក្នុងសម័យមុនប្រហែលជា50,000អ្នកប៉ុណ្ណឹងទេគូណាលោកមានបន្ទូលថាខ្ញុំមិនធ្វើដើម្បីខ្ញុំទេខ្ញុំធ្វើដើម្បីប្រជាពលរដ្ឋខ្ញុំគឺកើតទុក្ខមិនសុខចិត្តជាមួយលោកប្រាំងក្នុងលោកធ្វើបាបគេគឺចង់បានសិទ្ធិសេរីភាពនេះគឺជាការផ្ដល់សិទ្ធិមួយឲ្យចេះខាងនេះចេះសម័យនោះមានពលសាបផ្សាយណាបានតែថតហ្វីមវីដេអូឲ្យទៅថតឲ្យប្រយ័ត្នប្រយែងទៀតផ្ញើហ្វីមនឹងទៅរាប់ខែបានដល់លោកបើមិនអញ្ចឹងទៀតផ្ញើតាម Telegram ឲ្យរូបថតអីយវ័នលោកប្រតិលើកហាត់ពហានហាត់អីដើម្បីតស៊ូជាមួយប្រាំងមានកំភ្លើងឯណាភ្លើងឈើតានឹងធ្វើអញ្ចឹងហើយឥឡូវសិទ្ធិស្រោតបាប់របស់យើងក្តីប្រកាសរបស់អង្គការសហជីវជាតិការពារយើងឆ្នាំ2007ទីជនជាតិដើម46មេត្រាដោយទូនតាំងលើកមកអញ្ចឹងក្តីប្រកាសជាសកលឆ្នាំ1948មានតាំងពីជាង70ឆ្នាំមកយើងទើបដឹងថ្ងៃនោះហ្នឹងហើយហើយយើងទើបចាប់ដើមនាំគ្នាធ្វើប្រហែលឆ្នាំហ្នឹងណា
ตาการยดังบ่อยยืงนึงมีนการยืดยาวปะน่ะบ่อมในยืงบ้านสักซาม่อยมกระน้ามีนออกกาตำเนปีกากอบบ่อยจิจำจิบดบ้านโจลปะโลกนกน้องกาซอสู้มวยดอกสวยเช้าหรือใบสัตว์ไรเพียบจุ่มเจียบรับโดยมีนโดยทวิกาครัวเองโดยบ้องพระโอนกรรมไปเจียขอมยืงช่วยบันเต็งบันตัวดำไปเชี่ยมจบายทั่วดำน้ำปีบัวกาทั่วดำน้ำบางยังบังขาดจ้านั่งบานจุยสับสายนู้จุ่มเน้ดังบัดปีสาวแต่งร้ายได้ยังทรอบฉลองกัดนกขนมกางเงี้ยจมวยรัดท่าปีบ้าบ้านยังดังบ้านยังดังถัดเราทั่วแบบไหมนี่วิสัยกาตู้เต่าถุยจังวิสัยเตรียมเตี้ยสัตว์ไรเพียบเต่าถุยจังยังตัวเซฟกุ๊บจมวยกรมเนี่ยฉบับจมูกครมเนี่ยได้กี่ทลอบบานต่อสู้บานจุกใจยื่นตัวสักซ้ำปีเอสโตเนียยื่นตัวสักซ้ำปีติมอร์เลสเต้เนี่ยได้นกไปกับไปยื่นกี่จูนยื่นเจ้าอยู่อันพีโอช่วยนายนอมยื่นปีพวกเนี่ยจังอ้อนุสตาไตแต่สมาชิกอยู่อันพีโอองกาได้เขมรตำแหน่งนอองกาสามชีวิตกี่ทุบบานจุกใจให้ปั้นแต่ไปเจียปลอดยื่นลูกท้าเมียนคลาสนึงเต่าโดยทายวนสำลัดคลางเป๊กเกี่ยวอ้อยบอลใจติงตัวเต่าเกี่ยพร้อมตะเจี๊ยบเกี่ยท่าบ่เหมือนทัวตามเกี่ยเกี่ยนั้งมันอ้อยโกนเจ้าเนี่ยไอ้ทัวกาบานจับสาเหียนเมียนไก่ทัวกายจังเต่าคลาสก็ดอลพอลไปย่อยโกนเจ้าพลิกก็ตาพอลไปย่อยทมบาดเจี๊ยบลงไปก่อนจังบ่แปะบ่รอให้เยิ้งกอดสลับดำไปตึกใดนั้งกอดสลับดำไปวอดอารามกดชลับดำไปแท้รักษาเกมอระดักนึงตกมาอ่อยยืงอาจมีนต่ำไหลได้ปลอดสันนับเบอร์วับปะท้ออาริยะท้อให้หนึ่งสัตว์ใส่เพียบเต่ากุมติ๊กปัดบังนกนกได้หรือบ้าปุ่ยยืงรอขณีนี้กู้จิตสกัดสกได้ทำตำนะให้เข้มกันนะจุ่มเรียบตู้ปะเกินมาดองเทียดออกกาจิตหมอกดอกหอยกาพลาพโดกาเรียบจำสันดับทนอปิภพโลกจิตดอลเปลค่อยยูบ่มพอดสามสับชนามเทียบกี่หนึ่งเรียบจ้ะภายเจ็บเข้มกันนะขมิ้นพอบเวสนาบานบ้าพเนจรเมลเตปันแต่ยูจวนจะนอนคราวไอ้ประหัดนู่เติบเยิ้งคำปรังเพียเยี่ยมก่อสร้างนทนเทียมนู่ได้จิตตั้งแป้งบ่ายยิ้งดับไม่เป็นต่อนกลางเงี้ยต่อสู่นี่ต่อรถเตี้ยนี่เจี๊ยสกฤตนาจอมคราวหายเข้มกันนะตัวตู้ใช่ตู้เทียบสมัยบางโอนต่างอ่ะคะแนนนอมคะแนนจานะสัปชาลังยกเปียกสัปได้ดับเข้มกันนะมาเพียบต้องยกตกเกิดจานหน่อยเมนเต้นะปีโป้ออกกาเยิ้งมันอ่านหยาดออยเยิ้งคราวนั่นเต้นะเปย์วิเลียชนะมาป้อนประมวลน้อยสายสปรามให้ไอ้บันเยิ้งเคาะค้านมันตัวตัวบานเอาสัตว์ไรเพียบปิงลิงจีบปีเจียสามวยกรุบกรวงเวชนาโดยครูไอต่อยซาเยื่ออัดเมียนตำนางน้อยแก้วประเทศอัดเมียนตำนางต่อสู้รัฐกัมพูชีบริเจียนอาจารย์กัมพูชีเมียนปกูนั้นรุ่นรอมเสียนุลูกจริงต่อว่าปัจจุบันต่อว่าบ้านตะครุงรุงวงดลปองโจลเจียสมาชิกองการสหพิเจชนำปอมบุญน้อยห้าสิบมันเจ้ห้าบัวเลยนั่นไงห้าสิบบัวนี่จังลูกดักเต้มรอยแปดสมุยปอนโซนสามแปดกิโลเมตรเกรตีมันบานตะรวมแต่งตึกในกรรมเจียกร้อมดำไปเตรียมเตี้ยไอเกรตีถ้าตาตกเธอไหมยื่นเต่าเตี้ยครวญยื่นนั่งไงนะปนปอนเจียงขนมเปิลได้ปฏิปรังมงเตนี่ตาอ้อยคือถ้ายื่นเงือบลางตอนแรกยมเมียนต่ำนางบักยมเน่านี้เมทวีบักยมเนี่ยต่อว่าดังหลบเบียบหลบบอบแบบต่อว่าเมียนมัดแพเจียมเมทวีเจียนจะมาไปนอกแก้วปฏิมันช่วยต่อว่าออกการนั่งไงเด็กชมกันนะยัยคือท้าแล้วปีปอนสายสปรามวิจิตจะได้อะไรแล้วปีปอนมาไปบ้วนสายยังไงนะสายจะไอยังไงจังหวะน้องสาวตาปะฮัลมาไปชนามเตียงเตี้ยเตะไปชนามติงตัวเตี้ยเตะบ้านกันนะยัยท่าสายสับชนามนั่งสัตว์บอสปองครูจำเจ้ากัดสมกรต้องขนมหลับบ้านมาโรยชนามนั่งคือท่าปีพบโลกหนึ่งเมียนกาปลายปลัวพลาดโอการเข้มกันนะดังกันเลยสมาชิกองการสหประชาชาติเจียงจัดสัปเหร่ไอ้เล้ามาร้อยเก้าสับเจียงลองกรุงสมัยมั้งตาขนมหรือยาเปิลหกสับขนมเจียงนี่
สมาชิกองค์การสหประชาชาติกันแล้วประมาณโดยสาเหตุไอ้โดยสากิตอวานั่นไงโดยสากิเตรียมเตียสตรีเพียบเปียนานิกรมนั่นไงใส่สับผมเปิลเตียนเดียปีอังเล่ห้าสับใบเตียเยิงห้าสับบ้วนยวนยวนแปะปีแปงเนาะอ๋อใส่บ้วนใส่บ้วนใส่บ้วนบ้านปะดอลตัวปีแปงลาวบ้านเยิงอัฟกานิสถานปากีสถานให้ขอมาทำไมนี่เทียบปีปอนเจียงนู้เอสโตเนียขอมาเทียบนี่ติมอร์อิสติมอร์เลสเต้มันเราขอมาดูนี่สิตะกี้บ้านโดยชายยูเครนนึงให้จำมาดูนี่สิแต่เอาติมอร์เลสเต้ไปเชียร์ปอร์ตเกสลับจันนะไปเชียร์ปอร์ตเอสโตเนียเกสลับจันนะให้ไอ้เล่านกกาตาลองกีกระพงตัดเตี้ยไอ้กระเรจปีเอสปาญจังนะกีเตี้ยจังกีใบจังดอยซากีมือขึ้นออกก้ามออกดอลให้บ่าวปีเจี๊ยบรอดขมายกอมแตงประซังแตงกอฮามันน้อมคเนียปีจ้าระนาดำไปนั่งรวมกำลังคเนียรวมนั่นเจ็ดกับนึกคเนียจมวยสากลขมายการเจี๊ยบรอดตาออกก้าหน้าได้ยืนไอเตี้ยบาดเตี้ยรวมกันนะทาขนมเกี้ยงมาไพชนามเตี้ยนั่งการตังให้นี่คือเจี๊ยประกาศสัจจานุมาได้กิจมันพอดีปองครูเคยไงสุเพียบกาบิภพโลกปัจจุบันนี้เคยไงสังเครียมกิจมันรวยใจกิจมันรวยใจให้นี่อะแล้วสังเครียมเพลาโก้เพลาอากาเริ่มตอนเมียนสังเครียมเพลาตึกได้อาสังเครียมเพลาตึกนั่งการเมียนให้เกียมเพลาตึกนั่งการเมียนให้บังมาไปตึกหลังแต่ติดเจ็ดการแล้วนะนะบายกบายยืนนั่งไงถึงเตรียมเพลาตึกสมัดจันตะบงกิจรวยใช่นั่งการเมียนหลังปุ๊บปัวระเบียบนี่มันเอาเด้มันเอาเด้บังครูจำทำไมบังทมจันกัดวางตีหลังไปจำทำไมต้มจอบดิไอรอดเวียดนามนั่งเต่าแต่เมียนกาพลับแล้วบรอดเวียดนามคือจะรอดได้ประพฤติอำเภอโคเข้าอำเภอทอให้ปองครูจำเต้าเถื่อนนานิกุมนกอะไรมวยแต่โคเข้ารู้หมานอยู่ด้วยผมพลายประศาสนาผมพลายศาสนาในปิจิสามวยรู้หมานอยู่ด้วยปองเมื่อเคยปลดปลดด้วยเมียนนอกบ้านหมานชนะรบกไม่ขอแต่เชียงใบชราที่นุ่งกับติ๊กวัดรามเวียปัญญาโดยชาปัญญาเอาเหลี่ยคล้วนนะปัญญวนเอาเมียนกาประหยัดใหญ่ผมพลายวัดรามเทวเวียขมายตกเอาเหลี่ยหันหอยไปคลองทวีขัดแปะสเปียงเหมือนทัวซองกี้ไปตะกะพรนั้นนุ่งจีนยึดเชียมบอกโดนตาขมายคราวมั้ยสมาคุ้มเอาแอกวัดแคลงมันผมไทยตอมไอ้กี้มันผมก่อสร้างเอาตุ่มเนื้อตัวแบบประจันนาบัตรบักไม้คลองเทียนเอาแปะตะแปงมันผมก่อสร้างไอ้กี่ตลับปุ๋ยยื้อเชี่ยมโดนตาขมายขอมให้มีเย็นขันอัดตั้งนึงอัดเต้านาได้องครูขมายก็กระเอากระหายมันนู่ก็กระเอากระหายเน่าบานได้ขมีนไอเน่าบานได้นะนี่คือจื่องปุ๊ดอะให้บารอดนายวนมันพิจารณาเรื่องนั่งเต้บ้านในทวีเชื่ออัดเชื่อโดนตาไว้ได้บ่าวเวียมันเชื่อจะโดนจะตาเวียเวียมใบตัดแสนกว่าตัดแสนไอ้เต้เวียมใบเธอเชิงไม่เธอไอ้เต้ปั้นตาวิเชื่อให้เวียกึศท่าจะโดนจะตาขมายของเวียมสัตเพียบมันอายเต้มันอายจะได้ค่ะบ่าวจะโดนจะตาขมายของเวียมสมัตเพียบมันอายปุ่งริตึกได้จะได้ไหลนุ่งได้อายุนเติมมอปีเมื่อไงเนาะล้อมตาทับบัวหน่อยห้าสิบชั่งจ้าตัวแต่ตึกไรกรรมเจียของบ่อยเยอะนั่งบัวหน่อยห้าสิบชั่งโดนตาขมายก่อมสลับน้องเวียตีตึกไรน้องจังปิดเจียงมาปอนชั่งมนตายวนกบสมัติเพียบและบังได้มันแน่กรมเพียเยี่ยมพลันพลันเพียผู้ชักขมายก่อมไม่ทราบเนี่ยไอ้เหมือนพลันอับอานได้สมัยนี้ด้วยนะเห็นปากกาจังต่างปีพัวสดับทนอปีพบโลกแต่ตาใกล้แพร่นักนงไทยนะก็สามสับชั่งอย่างอยู่นะเอาคนนั่งไงจมพัวกุญแจบานเบาสไลนั่นคือทางอัตนัยกรุบกรอนหล่อนะเราอย่าง
ยังมาเมื่อขนมขนมขมันไว้ตรงขมันตายังมีขมันปีนาไทยไม่เต๊ะเมียนาซอเวียดนามเนี่ยลูกใหญ่เมียนมวยนี่ทำออยสนาออยตัวตัวเคเคซีชีเมียนกัมพูชีปกติเรียนนักสอบมาตัวตัวเนี่ยไฮเซียงยาเตียไอเนี่ยไอ้ปนตั้งเกิดเมื่อปีพศกัมพูชีปกติเรียนนักสอบไอ้วันตัวยังจัดตุกทัดจีซันเดสกูละน่าซันเดสกูคิดแนวเพิ่มกันนะคือถ้าเจียบราสันเพิ่มกันนะอาจจะเยอะนึงไปจากนาประเทศโดยการสนาแบบนี้ตาการสนาเบียบนึงเมียนประมาณนะปีพอเราต้องเมียนแต่มาเนี่ยนะประสันเราปีพอการบัญชีบางเยอะแต่สัตว์ช้าไปแต่เมียนมนุษย์อย่างติดผมพอดปีเจียงดับเนี่ยร่างกายได้บางจะเคยเมียนสัตว์เพียบอ่ะไอ้ประการสนาปีพอเหืองปุ่งเงี้ยนักซอสซ่าเวจีจมน้อยมุ้ยตาจีจมนังโนจัดบางเยอะได้ไอ้เวียนงุยสัวเอ้าเพื่อต่อยังเพื่อเบียบโดยในคนหาเสียงหายใจยังต้องมันบังเงียนจังสรงเต้ปันบังเงียนเปียสำคัญสำคัญจังนะนั่งมาเลิกโยมเอาผลโยลไอ้จังเต้าเมียนกระดาเคียนไอ้เสศเต้าเฮยลายเต้าของครูก็อายุบานเชื่อมกันนะหน่อยน้องก็อายุบานตามแต่หมดชุบไปเฮยนึงจมล้วนในกาสนาหนึ่งจมลอยบอกเชื่อมกันนะอายุเมียนปนังบ่าจำนวนในการสนาสมอช่วยผงเรียนปีวิธีปัญญาเปียสมียบโดยไล่ขมายกรามเยิ้งพวเพียซาซาหรือบ่าเยิ้งเวตาแต่ละเอียงคล้ายเนี่ยกัมพูชีมันอายปัญญาอ้อยกัมพูชีกรามยลต่างอ้อได้ปีพวเยิ้งเวนอกกรามอนานิคุมยวนนุ้งเวเจียงตะบนโรยชนามอ้อปียวนดาวแปงอ้อปีแปงตลอดมวยวนเทียดนั่งไงจังไงจังเพียซาซาหรือบ่าเยิ้งเวละเอียงคล้ายเลี้ยจมวยยวนจะได้จังนะโดยฉะนั้นหัวตอลแต่ประเภทขมายคราวนั่งบานปัญญลเพียซาขมายคราวนั่งจะบาดรอยืมจะเซเลียเต้าท่าเราบ่อยเย่เต้าท่าเราน่ะจีจะไหมท่าเรายืมท่าจังโดยก็มาจีกองวิ่งยืมเต้าปัญญลอาจจะไหมนึกว่าใส่โดยคางแปลตะแปงท่านแทะโจกอมยืมไงจังแทะโจกอมเก๋นึกว่าเต้าตับไปมาเบียบไม่ใช่ปุ่นยอลซ้ำซ้ำเบียบไม่จังอ่ะนะโอเคนึงจังไงไอ้เต่าไอ้เต่าจุดเป็ดไอ้นึงเต่าจุดจ้ะน่ะเต่าจุดนึงไงเต่าจุดจังไงให้หมานไงนิ่มเสาแขวะซะไอ้จังเต่าทำไมอ่ะนึงเต่าไก่เบียบไม่จังนั่งอันนึงเพียซากไม่เก่าไม่จังอ่ะนั่งไอ้ว่าทายวนกรุบครองเชียงบัวหน่อยชนะไม่เหยียบมันเลยยวนซะเติบจืดจมไหลจังไงนั่งไงโอเคเพียงกันนะจังเจ้ารวมติดแล้ว